ខ្ញុំបាទសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនាថ្ងៃអាទិត្យ13កើតខែមីឆ្នាំមមីឆស័កពុទ្ធសករាជ2558ត្រូវនឹងថ្ងៃទី1ខែកុម្ភៈឆ្នាំ2015ស្ថិតនៅក្នុងកុដិលេខ3វត្តបទុមបតីសង្កាត់ចតុមុខខណ្ឌដូនពេញរាជធានីភ្នំពេញកំពុងប្ររព្ធធ្វើបុណ្យកសាងកុដិនេះដែលកំពុងប្រព្រឹត្តទៅមិនទាន់បានរួចស្រេចនៅឡើយនោះទេដោយមានការកង្វះខាតដូច្នេះហើយទើបសម្ដេចព្រះមហាសុមេធាធិបតីនុនង៉ែតសម្ដេចព្រះសង្ឃនាយកនៃព្រះរាជាណាចក្រកម្ពុជានិងជាព្រះចៅអធិការវត្តបទុមវតីជាមួយនឹងព្រះញាណវង្សខឹមសនព្រះមេគុណរាជធានីភ្នំពេញនិងជាព្រះគ្រូសោតស្ដាំវត្តបទុមវតីសហការជាមួយនឹងមន្ត្រីសង្ឃគ្រប់អង្គទាំងអស់មានព្រះដៃជាព្រះគុណព្រះស្រីវិសុទ្ធិហ៊ូឈីវនាតដែលជាព្រះលេខាសម្ដេចព្រះសង្ឃនាយកហើយក៏ជាអ្នកគ្រប់គ្រងនៅក្នុងកុដិនេះផងដែរព្រះធម្មថេរោសែមសរិនព្រះគ្រូសរិយវត្តនោសុនកំសៀនព្រះគ្រូលដ្ឋគុណោហេងចន្ទធីព្រះវិន័យកោសលថោងសៀកសាតព្រះមហាង៉ែតរ៉ាល់ក្រុមការកៈសង្ឃព្រះមេកុដិព្រះសង្ឃនិស្សិតគ្រប់ព្រះអង្គពុទ្ធបរិស័ទគ្រប់មជ្ឈដ្ឋានទាំងអស់រួមគ្នាធ្វើបុណ្យផ្កាសាមគ្គីដើម្បីប្រមូលបច្ច័យកសាងកុដិនេះជាបន្តទៅទៀតទូលព្រះបង្គំខ្ញុំប្រកាសករណាសូមថ្វាយព្រះពរទាំង4ប្រការអាយុវណ្ណៈសុខៈពលៈចម្រើនកើតមានដល់សម្ដេចព្រះគុណជាអង្គម្ចាស់គ្រប់ព្រះអង្គនិងញោមញាតពុទ្ធបរិស័ទទាំងអស់ដែលបានគង់នៅក្នុងវត្តបទុមបតីនេះក្តីនិមន្តមកពីទីជិតទីឆ្ងាយនិងញោមញាតដែលបានអញ្ជើញមកពីទីជិតទីឆ្ងាយព្រមទាំងសប្បុរសជនដែលនៅឯនាយសមុទ្រផងដែរទូលព្រះបង្គំខ្ញុំប្រកាសករណាត្រូវមានទួលនីតិលើកឡើងថ្លាថ្លែងសម្ដែងព្រះធម៌ទេសនាប៉ុន្តែខ្លួនឯងនឹងចំណេះចេះចាំនឹងក៏វាមិនទាន់សមនឹងទទួលភារៈជាអ្នកសម្ដែងធម៌នៅឡើយទេចេះតិចវាឆ្លៀតផ្លិចនឹងក៏វាច្រើនវាសាក៏នៅខ្ចីវ័យក៏នៅក្មេងសំឡេងនឹងក៏វាមិនទាន់ល្អធម៌ចេះចាំនឹងក៏វាមិនទាន់ល្អិតឯចិត្តនឹងក៏វាមិនចង់ឲ្យល្អៀងក្លៀងក្លៀតចាកពុទ្ធដីកាប៉ុន្តែដោយសារព្រគុណជាអង្គម្ចាស់ព្រះគ្រូង៉ែតរ៉ាល់ចង់ឲ្យអាត្មាសម្ដែងព្រះធម៌ទេសនាហើយក៏សុខចិត្តទទួលមានការភ័យញ័រអញ្ចឹងទៅដែរស្ពឹកមុខស្ពឹកមាត់ប៉ុន្តែទោះជាយ៉ាងណាដើម្បីបំពេញដល់កុសលចេតនាសទ្ធាជ្រះថ្លារបស់ញោមញាតជាពុទ្ធបរិស័ទក៏នឹងទទួលភារៈភ្នាក់ងារក្នុងការសម្ដែងព្រះធម៌នេះមុននឹងសម្ដែងក៏សូមព្រះរាជាទានទោសសូមអភ័យទោសរាល់កំហុសខុសឆ្គងដែលនឹងមានក្នុងការប្រើពាក្យពេចពំសំរំដោយអចេតនាត្រង់បត់បាទអក្រព្យញ្ជនៈបាលីសេចក្តីប្រែត្រង់ណានៅខ្វះចន្លោះខុសឆ្គងឆ្គងមិនទំនងរំលងសេចក្តីនៃព្រះធម៌នោះសូមសម្ដេចមេត្តាព្រះរាជទានទោសសូមព្រះគ្រូព្រះគុណម្ចាស់ព្រះសង្ឃគ្រប់ព្រះអង្គខន្តីបណ័យអភ័យទោសសូមញោមញាតពុទ្ធបរិស័ទសិស្សនិស្សិតកុមារាកុមារីលោកយាយលោកតាទាំងអស់សន្តោសប្រោសប្រណីខន្តីអភ័យទោសដល់ទូលព្រះបង្គំខ្ញុំប្រកាសករណានឹងបានថ្លាថ្លែងសម្ដែងទៅតាមការចេះចាំតិចតួចឲ្យសមរម្យតាមពេលវេលាគ្រានេះឯងសូមថ្វាយប្រពរសូមប្រគេនពរនិងចម្រើនពរនមោតស្សភិក្ខវតោរហតោសម្មាសម្ពុទ្ធស្សៈនមោតស្សភិក្ខវតោរហតោសម្មាសម្ពុទ្ធស្សៈនមោតស្សភិក្ខវតោ
อริหะเตาสัมมาสัมพุทธัสสะสมเลิกหัตถาประนมบังคมกรุบรมลึกนักดอลกุลประพุทธกุลประทอกุลประสังดาวิสิกได้กรุบดสังขัยแบบคลายดำใบกาดการจำรานสไรเมียงกุลวิบลสกรุปประกามหาประสาคาดการจำรานเมียนดอลสำดัดประมหาสมเทียทปไดประสังคนยุในประเทศจีนาจักรกัมพูชีจำราอันจิปโปจัยดอลประกุนจีอังมาจากรุปประอังหนึ่งจูนดอลยมยิตพุทธบรสัตมัวไม่พยาสันอันกรอจมเงือเปียดเบียดเบียนชื่อใดชื่อจึงชื่อขบาลชื่อขบงชื่อตะไซตะทรงลงตะเกียบบบอมกอมปกอโลกไกวโลกเปรียกโจเจียดัดบัดสลักพลาจันจับปีปีนิตอเรียงตืออิตอปรังธรรมเตสนังเตเสสามิดตีปีบอดนามาสกาในตื้อตรตูลประบงกุมขยมประกาศนะรัตเนียนเอประท้อมอกสมไดตูลพระบังคมขยมประกาศนาธรรมาเพียบทลอบบานโจลรวมสำแดงปีบนพกาสามกีนั้งในวัดประตุมมาไตนั้งดูจิจราดองได้ให้ดอลังไงนั้งบนพกาเตี้ยบสำแดงจะบนพกานั้งเดือดได้ละได้ให้เวมันไอเต้เวซอมนั้งอ่ะได้ละอยู่ปลัวยืนเวอเจ้เวตื่นอ่ะได้ละยังไงอันแล้วทั้งไงนี่บนพกาปะพบบนพกาปะวัดบนพกาโดยที่มันซื่อสำคัญสำหรับโยมเนียดประมาณได้โยมเนียดดังง่ายปัญไตเจตนามุ้ยได้สำคัญผมพอดขนมกรรมวิธีบนนังตรึงเมียนปะทอเตสนาเนาะหากไอจำบัดเมียนปะทอเตสนากิธาจิจมในในสัลนานานจำสัลให้มันเอาจมในสัลยังดิสโกมโดยจำจุกมันเอาจมในจังนะบางยังจำสั่งเอาจำในสั่งคือสับทอไอสั่งยังไปถอดเมียนโยมเย็ดมวยจำนวนทุ่มแต่กอดบานเชิญมาบนกันไล่เดตีบานดังตำแหน่งโปรแกรมบนนั่งเมียนสำแดงทอเตสนานั่งกอดเนื้อสำราอารมณ์จำสับโลกเตชรานเนี่ยได้ให้อธมาพิบมนนั่งโจลเสกใดในทออาขนมกรรมวิธีบนนั่งก็สมบักบงกับเจาะในเยื่อเรื่องคางคราเกฮาวิสันคลาดพลิกโยมยึดมวยจำนวนทุ่มนั้งกอดสัวธรรมาทาวดประตุมประไตนั้งเพื่อบนเมียกระโบเชียได้มาตัดเพื่อตาเมียนหายได้อ้ออาธรรมาตะกี้หายรอชน้ำนั้งขยมกันน้ำได้ดังเตอร์ตะวดเสียงบ่ายจังสมจำเรียบจูนตำนังคางกลายหายเมียกระโบเชียนั้งยังเรียบจอมขบวนตั้งหายนั้งเปียเลยตาไอเนี่ยกำมองพกากำมองพระเนี่ยโรลานโรขบุญนั้งปนดอลทั้งไงตั้งหายนั้งยังจับปีมองปีเตอร์เรียบจอมหนึ่งเปรียบเฮียนั้งยังหายโดยสอบดองหายรอชั่นน้ำเชิงเตอร์ซูนมกวอดหายก็กัดเตอร์ตามพลอยวิมีนไอกรีเตอร์ละเจาะหายบอดเตอร์จึงหายบานโจลตลอดมาวิ่งจังโดยสาญโยมยึดเมามือจำนวนทุ่มอัดดังท่าเกตั้งหายเตอไอ้โยมคลาบานกิจใจพละโน้เอาไอ้มือมันเคยได้ติดมันดังจะใส่โยมมาส่วนนั่งใส่กี่บ่ายจังให้บานอาธมานั่งเฉลี่ยบางวงกิจเจาะปราบไอ้หายส่งโยมยึดจืดมาโจรวมไอ้บานชราอ้อนก่อขนมปิธีบนเมียกระโบเชียจีบนประชุมทุ่มปีโปรศาสนาประปุษยังทั้งไงประชุมทุ่มคือทั้งไงเมียกระโบเชียทั้งไงด่ายุสังขาก็ทั้งไงเมียกระโบเชียได้ส่งรุมลักแต่ขนองเนียมเจียโกนขมายต่างอ่ะยื่นเจียโกนขมายเดลกันประพุทธศาสนาเฮ้ยตัวตัวโยกประพุทธศาสนาเมาจีศาสนาระบบรถไปโจลขนองรถทอมมันนุ่นยีปีศาสนาเดตียื่นเมียนสัตเชื่อเมียนสัตจิมเนื้อเมียนสัตกันปนบนศาสนาเกเดตีวัปปะทอเดตีอาเดงปฏิเกเกกันรบโรยชนำเฮ้ยติดจูปีเกเมาซ้อนังยีปียื่นป้าลุยป้าลตั้งขมิ้นตั้งจ่าจูนกระโดคณีตามบรรจุตูรตัวตามประปวนบันไดสังคมตามสบดไอศพแบบอย่างเออมันหามเตะเรื่องบ่อนคือวิธีละอ้อยังเทือกจ่อยังจูนจ่อปนัยดังโคลนทับวัปปะทอเกเตห่ออ่ะเลยดอลบ่อนวัปปะทอชิดสักโคลนไอมาดองอย่างนาวิ่งสงัดเอาชีบมันตั้งดังทับไปสะโบชีนังใส่พ้องเมียโบชีนังใส่พ้องหัวตัวเนี่ยตียืงการปฏิศาสนา
ปลังจีดวับปะทอระบอยยังปลังระบอยยังอดดังขลุนใบเตยเชปลังดอตเตยโอโยปลังเกมาดักขลุนโดยอาดังสนองรูปขมอยมีหมดจังไงจังบันทากัวแต่รุมลึกแต่ดำใบดักเตือนดอลโกนขมายยังอ้อยสกอลปีอัตนัยบ่นปลังจีดระบอยยังยังเมียนปลังสำหรับขลุนยังกลมดาวโยปลังเกมาดักขลุนคลายเตยเชสนองรูปขมอยมีหมดบาจังหายดัดเตือนโกนชายุลอัตนัยนังเต้ยังนอมขณีทเวลาหายังมันบัดสึกเกตศาสนานาก็ด้อยก็เกิดกระเกรงก็ปนกรรมเอายังนังเวสงัดอัดดังอัตนัยรัฐาปิบาลไอเกอเอาชบสมระครุบกระทรวงสถาบันสลาเรียนเกอเอาชบสมระมาทเวบ่นปนยังอัดยุลอัตนัยอัดบานเอาตำไลจังนะจังสมปิวนิวอโยมีดักนอมโกนชายคอมทเวบ่นในเงาอโยโยยเมาเอาเชสดับทอเต้ขยิโลยังสลับเต้พลอดกับนาตัวจีปลายไอ้แบบบานโกนทัวร์ตัวแต่อ้อยรู้มาการที่มนุษย์วิ่งได้ไอ้จังเตะขยมกันนาธรรมาเพียบกรณ์รุมเล็กปนเตะมองปีนั่งเรียบจอมขบวนตั้งหายสมยมยินเชื่อในบานจานก่อก่อให้เมียนประซองสำแดงทอเตสนานังโซดเวเครื่องสการะให้ปากกาเมียกระโบชีให้โซดทอบอตเตอร์ระหูตอนแต่จอบเวลาตุลพลือบานตุลพลือเดียดตัวนะแต่ปนเตะจอบนี่ยี่ปีเรื่องยืนยกพระพุทธศาสนามาดักจิตศาสนาระบอรอดปีพระพุทธศาสนานั้นจิตศาสนานอมซอกมาเอาขลุ่นยืนจิตศาสนานอมซอกมาเอาสังคมกลัวสายืนจิตศาสนานอมซอกมาเอาสังคมจิตยืนจิตศาสนานอมซอกมาเอามนุษย์สุชิตตูเตอร์ต่างออกโดยเปียธาสกขาวปุถีนมุปปัตโตสกขาสัทธรรมเตสนาสกขาสังแคสสามเมกีสเมกีนังตะเปาสกขาวกาตราดังระบบประสามาสัมพุทธเจ้าให้นอมมกในสิกดิศกกาได้สมดายทอบศพสายจังเจ้าให้นอมไม่บานศกกาได้รวบรวมสามกีขณีเจ้าให้นอมไม่บานศกกาปลอมเปลี่ยนขณีระเวียงปุ่กกรมซองขณะเจดามเจ้าให้นอมไม่บานศกกาสมดายทอดเตสนาเจ้าให้นอมไม่บานศกกับปันแต่เวทตอธาจินอนปปุตปองมนนังสำแดงท้อปมาลมือในใสสัตว์นังดังมนทายีนิโจลเจ็ดทอนนิตานุโจลเจ็ดทอนนุสำแดงดะตื้อสัตว์สดับบานยุลโจลเจ็ดสำไรเมียพอลธรรมานังอัดเจปมาลมือในเตโยมาใบจังมันอาจโดยปปุตบานเตมันอาจประมาณมือเที่ยก็สำแดงเปลี่ยวเปลี่ยวสมานสมานแต่ตามกาเจจำแต่เบื่อเตือนในไซก็เตือนแต่เบื่อเตือนก็มันดังเธอไม่เบื่อจังไปจุลโจลงกุยสับโลกเตะแต่หายนะสับบานก็ได้มันบานก็ได้จุลงกุยแต่หายตรอมไม่ต่อละจบตั้งออกนี่เธอตัวใบสับยุลก็ได้มันยุลก็ได้ทื่อมกทื่อมอดได้ดูกระปงยุลจังเธอฝรั่วก็ได้มันฝรั่วก็ได้ทื่อมกได้ดูกระปงกับฝรั่วจังเธอสดับบานก็ได้บานก็ได้ทื่อมก็ได้กระปงบานจังเตอร์ธรรมานั่งเวียนกำลังเตยจังเตอร์ได้เจตปัดปัดจังเตอร์ไอ้เวลาสดับมันบานสดับมันยุลให้เจตอาลังเจนปล่อยปล่อยเรื่องกงกุยทื่อมกจูแอมจูแอมธรรมานั่งโดยเย็บบะแดมทรุลทอเจนเตอร์วิจูแอมเตอร์ที่โบราณจะแจกอดทาสดับทอมกสระโรสีทูสดับทอมกจูโรสีตั้งเบสดับทอมกขังโรสีขาดบ่จังเพื่อมกอัยสาสาเปียเลยแต่ละมองอันเละจึงงื้อเจ้าเลยอ๋อกำอ้อยเมียนจึงงื้อตามครูนหายจับปีนี้เต๋อกำอ้อยเวียนพลอยเต๋อหนรุ่งแปดเดรชานาโซระกายอับใบบุญที่ได้ดาตามพลอยประพุทธตัวโยปุลือนังเต๋อเติบบานศพสัตถนาสัตถมังสัตถวาสัพเพสมังจินาสาเสนกปานิสัตตสหัสสานิตุกตังสาวเนกเชติบกุลนาบานสดับในประสทอมระบบประสาสดาได้รบบรรจุลแต่ขนมเปี่ยเปลี่ยนปัดดื้อในเปรียบวิจิตรมีบกุลน้อยเนื้อมันมันแต่การทุกข์แต่อสัยในกัดมันเตือนรู้มันเตือนแปรมันเตือนเดรชันมันเตือนอาโซรกายอสัยในกัดปัญตบานแต่นานาได้กิสดับโดยกรุบนู่นเต้นานาสดับมันโดยกรุบก็ว่าขมิ้นเคยทับบานไอปีสมัยเปรียบองกับปงกับกงสำแดงทอบาสะปรามเนี่ยสดับทอนุบเซนเซนคนเนี่ยมุ้ยกูกับวิ่งได้เลยประดาเฮ้ยเนี่ยมุ้ยได้ติดอันเดียร์ติดได้ติดอันเดียร์ติดปุดปืนปุดปืนเนี่ยมุ้ยก็ต้องไปสำลังมือมีดมือพกไก่ช่างเธอเฮ้ยเนี่ยมุ้ยติดได้เวลาพูดเชิดแบบนี้แบบนู้นแบบสลักเชื่อเฮ้ยมันเนี่ยติดกิสดับดอยกรุบป
พระอานนท์การพลัดกุยเบาปีคางคร้อยสัวปองทับปองไอปองคำสมดังพอแควแควหักดูเชี่ยมหาเมฆกาลบังอลเพลียงไอทะเลจ้อโอ้ยเนี่ยสตาร์ทอนนั่งไม่กบเซิงเซิงคะแนนจังปองเปลือยสมดังตื้อทอระปองนั่งรถโจลกุมตะเชี่ยเนี่ยต้องออกคะแนนนั่งบานใดที่ปองปองท่าอัดเตียนอนพอตะทากุดรถโจลบานแต่เหมือนเนี่ยเนี่ยสตาร์ทโดยกรุบในที่เนี่ยได้มันสตาร์ทโดยกรุบบอกขมิ้นยุลขมิ้นดังอัดแต่ในไอ้ที่ก็มันอัดยุลดังไอ้ได้เนี่ยตีมวยแต่สตับทอปดาหนังไอ้กูกับเวดได้เล่นปดาหนังนั่นนั่งปีจีดหมุนก็ทลอบการจีจีเล่นให้กอดเวมตอนอ้อจีดปีจีเล่นนั่งเราละมาการจีมนุฮาวเช็ดกับเวกับวอดตามพลอยได้เด็กล้วนทลอบเวียนในขนมได้นั่งนะให้มันเนี่ยเตี้ยแต่สตับทอได้กราบนันเนียนี่นั่นนั่งปีอัตย์ตะมากอดการจีปูทลันน้องจราจีดนะให้เราละกอดมาการจีมนุนั่งวมตอนอ้อจีดปีปูทลันไอ้ดลมาสดับทอที่ว่าอัดโจทอได้เป็นนักอาสนามตะครุนทลอบปูทลันนั่งอ่านนิลเช่หันนิลจ่อตรีลเล็กตรีลขาดจังเถอะไอ้มันเนี่ยติดสดับทอใบสลักชื่อเลียงประดานั่งนั่งนั่งไอ้ปีอัตย์ตะเมาทลอบขาดจีสัตสวาในขนมปรีตายแต่ใบสลักชื่อนั่งเวมันแจ่จอบไอ้เวมตอนอ้อจีดเมาที่ว่าจะแต่ใบจอบใบลางจังอ่าเฮ้ยมันเนี่ยติดเจตเงยมือเมยเงยมือปลายท่านนั่นนั่งปิดดามชิเนี่ยขบวนตัวขบวนตีมือภัยสันตาทั้งไงเล็กทั้งไงได้บอกเก้กิจสำลังมือช่างเอาเวมตอนอ๋อจีดปิดขบวนนั่งมาบานเจตมองคุยสำลังมือเมยมองคุยสำลังมือเมยไอ้จังตาไอ้เนี่ยตีพรำได้สนับทอโดยกรุบตัวใบบานมามัดหรือปีมัดก็เวกรอนบ้าชิมออดสอได้แต่มามัดหรือปีมัดก็อาจกิจพอดปินรุแปลดเดริชานาโซระกายได้สอโซสังละพเตปัญญังสดับดอยละอระเมยบ้านในปัญญาสตตามะเยะปัญญาปัญญาการล้างโดยการสดับเนี่ยตื่นเปลี่ยนเบื่อละงงตื่นอดรู้ตอละเมียนปัญญาได้ไอ้จังบ้านยืนสดับต้องออกคณีพระพุทธศาสนาออดปีปองตื่นศาสนารุงเรืองทัดในดอยสานานาดอยสาบริสัตต์ตั้งบุญปู้ได้ยิงรอบตามศพทั้งไงคือปีเข้าสามเณรบาสอุบาสิกาเบอร์มันมีนบริสัตต์ตั้งบุญปู้หนึ่งเตศาสนามันอาทัดเทเจกาลบานเตบริสัตต์บุญปู้เปรียบโดยจิกแร่จึงบุญจังให้เบอร์แคร่จึงบุญเบอร์บะอ้อจึงปีให้ในแต่จึงปีตัดขาดบักประสบบักอุบาสอุบาสิกาเจนบาทให้ในตะพิโคสามันเนจใจพลอยขณีตึงสกกำนาเรียงขลุนสัตอ้ออัดศาสนาอัดตึงมกเตศาสนารุงเรืองทัดเทเจกาลตึงบานดอยซาบริสัตตึงบุญปุศาสนาระเลียซาบโซนตึงวิ่งก็ดอยซาบริสัตตึงบุญปุโยมเนตสาปิจารณาเมื่อจอกขมิ้นนานาคือมาทัวอัยศาสนายังซาบที่คือมาตะพิบริสัตตึงบุญปุนังไอจังดังใบรุงเรืองยังสำลังเมื่อกตาจิตศาสในประสามปศได้ศาสนาปองสายจึงปีปอนชนามห้อยมาตุลอะไรในแต่รุงเรืองนั้นตาปองสวายโยอย่างหนักละปปุตตังปีโบราณเมาสุดตะเมียนอปทะตั้งอ้อยมปปุตปีโบราณเมากรุบองยังเมื่อปปุตยังดังใบตราดังบานชีปปุตปองเตปราวนานาอานาถบันดกะเศรษฐีปราววิสาขาเราประบาดประเสนติเกาซอลจิสดัดกรุบกรองหรืออำนาจทุ่มชิงเกย์ขนมสมัยกาโนปราบประบาดปมบิสาส่งไปตัวเป็นเชี่ยจวบปีปมบิสาธาบบานตราดังเอามาปราบประบาดปมบิสามนเกย์ก็ปองตัวปราบเจ็ดดัลมนปมบิสาปีพรัวปมบิสาขมิ้นชื่อนานากรายปีเจ็ดดัลเลยตอนละเธอเอาเจ็ดดัลลังบะบอบคลอคลาดบานตีนปมบิสาบานเนี่ยตั้งนั่งหายได้ทั่วเอาศาสนารุงเรืองก่อสร้างชีวัตจิตตะปนชีวัตปปปีเรียมตมนุปมรองปีเขาซองตังปีสมัยกาโนเบอร์เมียนตะปปดทอยอัดเมียนบริษัทตั้งนั่งกอมตรศาสนาปองก็มันริเรียรดาลบานได้พอดปีนังมาติดอาเจตสตรูบานตมนุปมรองชีปะทอมมาสร้างเกียรติเนี่ยปะกัดเอาเมียนชีกัมปีปะไตรใบดอกตุลสอบไงโยเมื่อขณะสดายกันนิสกะสดายกรองมิลันรอโหดมาดอสดักทอมีสาวได้จีสดักทัวไอศาสนาทะเลมาดอประเทศยืงประเทศไทยประเทศพม่าประเทศสไลังกาประเทศลิวสดักหนึ่งหอยจัดแจงทรายศาสนาได้มีตีตังเจงปิพนมซันจีนึงสอบสายโยศาสนาตุ่มนกบํารองอุปถัมภ์ดอปิโคซองไอโยศาสนาตึกทรายครุบกลาย
โยมเมื่อมันเมียนกำลังจุ่มนุยปีปุตตะบริษัทเตประสองบูฮังลกอาเติบสายขาดเตปองสมดายเฮาจรัฐพิกเวจาริกังพระหุจเนหิตายะพระหุจเนศขายะพิโคซองเอ้ยบัวหอยนึกเตยไตรติกันจรักนิคุมจุนบอตีชงายชงายดำใบเติมสมดายทอดอลบริษัทประยอดดำใบไอเปลบริษัทเจดังยลจริยธลาหอยก่อนหนึ่งกันก่อนหนึ่งเชื่อกรุปปฏิบัติตามทวีตามยังศาสนาปองทุ่มบำพอดสมัยคล้ายคือทอมเมียสาวแต่ยังอายแต่ตัวศาสนามาการบานปันนั่งยังเคยทาเชียกาอุปทอมทุ่มนะรอโฮดมาดอลปฏิยังบานแต่ตัวปฏิไทยใบดอกเบิกคมแต่เมียนกาชิรมเชียงปีสำแดงเปรซิสวัตเปรนโรดอมเปรซิยานุก็ยังมันอายแปรปฏิไทยใบดอกกาได้ยังฝังกาเชียกระทรวงทอมมาการยังฝังกาเชียปันนารายพุทธศาสนาบนดึกยังบังกาเตยเชียสกอลบุเชียนไลเปรซิยานุอุริยกะฮะปฏิไทยเบยินเนี่ยเชิงเลยเถื่อเชียกกระหอได้ยืมบังการสลาปุติกะบัญชีลายองดวงในคางปรีในคางบัดตึมบองอังทวงออกญาอังทวงออกญาสาวเฮเนตยองตั้งอ่อนนังหายคือชื่อกำลังร่วมพุทธศาสนาจังเลือกลางมาปั่นแน่ซอบัญชีธาบริษัทตั้งบุญเปรียบโดยแกรเชิงบุญช่วยตัวตรงศาสนายืมมันอาจใบขณีบานเต้กรมประตูประซองประซองกรมประตูประซอกตอลตะรวมขณีตั้งบุญไอ้เบอร์สันจะเมียนแต่ประซองอัดประซอกก็มันกาดจังหายบ้านเจียมปิวนิวริวโรคดอนโยมเย็ดต่างอ้อเธอรวมคณีจิมวยนั่งประซองก่อสร้างสมัติเซ็งๆศาสนาได้อาจทัดเทในบ้านม่วมจอมปิภพโลกตัวสกอลบ้านเตรเมียนกตาอย่างนาคละตีมวยพุทธศาสนาธรรมตีปีพุทธศาสนาวัดเท่าตีใบพุทธศาสนาจุนตีบุญพุทธศาสนาปฏิบัติตีพรำพุทธศาสนาวิธีบาคเมียนพรำจำนวนหนึ่งเตศาสนายังกบัดเปียปอนแต่นังเรื่องพุทธศาสนาทานคือเมียนตีกลายสำรับสมกอลศาสนาตีกลายสำดาวตะเลือได้กรุพรสำดาวตะเลือวัดสำดาวตะเลือกอดสลาเปรวิเฮต่างอ่อนนังหายกาโกสร้างอ่อยเมียนจิตีกลายสมจิมรีบดอนโยมเยธาเพื่อกลายนาก็บานบนได้ยื่นเอ๊ะมาคลุนยื่นตรองนาก็ยื่นเอ๊ะตรายใส่ได้ปนเบอร์เอ๊ะวิเคราะห์กลายละม้อวิอัดสูรแต่นาก็ใส่ยื่นได้ปนเบอร์เอ๊ะจอมกลายละม้อสูรกลายนาก็ก่อสร้างบานได้ปนเบอร์ก่อสร้างจอมมากลายคือควักขาดบานบนฉันแมนตุบสกัดเต้นนะแมนหามคอเต้กลายนาก็ก่อสร้างบานได้ปนยมสำลังปีประยาววอดคละก่อสร้างไปที่ห้าหกสิบหมื่นก็ห้าหกสิบหมื่นไทยหมื่นสามสิบหมื่นดอลลาร์ลงในปีอ่องลงในใบอ่องใบอ่องนั้นปรองกับสักเตบังเฮาจิตวัดคละไปเฮโร่ทุ่มมวยทุ่มก็โต้ทุ่มมวยทุ่มลงปีอ่องปีอ่องนั้นพันไฟพันไฟมันรุมรถสักบาทติดจังศาสนาเยื่องรุงเรืองดาวซาระบอกตั้งนั่งแมนเต้เบิกว่าทนเพียนประซองหายเมียนแต่ปุตตะศาสนาทานมมกอัดเมียนประซองอัดกาเตจำนายจะเรียกจิตเทนีพนมปิงอัธมาทลอบเมียนปุคางดตีดตีนั่งกิริคนท่าเอ้ยประซองโดยจิตขมียนประยาวใจดอสุนคมเตปันปันนานในหอยมกบัวหอยไม้เอ้ยนั่งดำใบมาเอ้ยไอ้ท่าไอ้ซองคนไม้บนในโรซีนจำไม้เว้นเวกร้อนหมกบัวฉันโดยเฉพาะขาดกำลังปลกรรมสังคมอาตมาชลอยต่อแพลตก่อสร้างสกอลบจิไลมหาบจิไลนุสตะปุขาดปลกรรมสังคมต้องอ๋อประเทศนาก็ได้แต่ก่อสร้างสลาสกอลบจิไลจราหนึ่งขาดกำลังปลกรรมสังคมมาโยมมนุษย์เป็นกำลังมาเรียนใจลอยไม้เออสลับมันตกอ้อยจะทวีกาจะมวยไม้เออได้จะทำอะไรอ่านนั่งกีเรียนนะดังไปอ้อยเมียนจุดไหนดังช่วยประเทศยึดอาตมาถ้าเปรซองนั่งห้อยคือเนี่ยเรียนเนี่ยเรียนคือประซองอสอศาสลปะวัปปะทอตังอ้อตำรอมยังบานปนังวิเชนปีวอดมาเทอสอสเซก็ได้อะผีเรียปีขบไปปีขบโบปีศาสลปะไปในวัปปะทอตังอ้อสาวเชียงมือเตยังเชนปีวอดตังอ้อวอดนั่งจีกริสทานปนังจีดขมายังมอมนะเนี่ยแต่เนื้ออเมริกันเนื้อปรังกีกะเล็กดังแต่ขมายโดยซาเมียนวอดหายแต่อดวอดบัดมันดังขมายมันดังจนจีดเกเตฮะมวยเตี้ยเนี่ยคลาเกธาบัวเห็นน่ะทอสูดชันเมียนไปยาวไอ้ดอสังคมเต้โดยจะเมียนอัติปุลไอซ
บ้านอาตมานั่งก็เลือกลางทาไปเฮียตั้งอ้อศาสนาตั้งอ้อขนมพนมปิ้งอาตมามันในเย่ถ้าศาสนานาเต้อาตมาก็มันในเย่วัดนาได้อาตมาในเย่จะวัดประตุมอาตมามวยขนมใหม่ชั้นน้ำเติร์ตัวประซองบานเชียงบุญรอยอ่องในชั้นน้ำเนี่ยบุญรอยหกสับผมเปล่าในสัดเชียงผมเปล่ารอยอ่องเชียงผมเปล่ารอยเนี่ยเมื่อไปเฮียอ้อโลกนาเติร์ตัวบานปนังนี่มันกิจการช่วยสังคมเต้เบอร์มนุษย์ทั้งผมเปิลโรยเนี่ยนั่งติดชวนเตะสำนักสนะนึกดำไปเรียนโซดโซตาอ้อประมาณอ้อชานะนาทลายบายนาทลายเตะทลายตึกทลายพลึงเฮ้ยนั่งสะหอยชีไอสอบแบบยังจังงานนี่สัตว์นึกตามวัดคอนตะวัดประตุมมวยเชียงผมเปิลโรยเนี่ยประซองเชียงบุญโรยอัมเมอร์โบกนี่ตะเชียงมาปอนไอจอนเนอร์นาลาวเนอร์ลังกาเนอร์มหามันตรายเนอร์ไอติดเคยตาประซองช่วยดอลประชาชนใครครอได้ช่วยไปเชียร์ชนใครกรอมาไปตามแคดช่วยดอลโกนขมายช่วยดอลศาสนาจังโยมยิดโจรวมก่อสร้างวัดในพนมเปญนี่แอบจอมกลายละมอปีปลวกกระปงขวาคาดตำรายการบอสังกุมชีตรายการเนี่ยเจ้ไอเนี่ยเจ้โกนเนี่ยกรอมาเรียนเอาคนนี้อดเมียนลอยกะเบอร์เมียนกดเมียนวัดมาชโลกาวหนึ่งประสองเอาไปทู่ใครได้จังอ่ะบานบอลยิงหาช่วยดอลสังคมครัวซาช่วยดอลเนี่ยครอช่วยดอลโกนขมายช่วยดอลสังคมชิดนึ่งช่วยดอลศาสนาติดหาดหนึ่งหายบานทากาก่อสร้างวัดในขนมติกรองพนมเปญนี่มีนประโยชน์สำคัญนะขนมมาชนามาชนามอาจช่วยดอลประชาชนกัดบันทอยการหลงบ้าจึงหันวันจนเนื้อสำนักจมูกประซองควักคัดปรึกหลังเงียบยางนาประซองโลกสับเจ็ดช่วยจังนะจังโยมเนี่ยช่วยนั่งมันเข้าเทบานบนหายเมียนประหยัดดอลสังคมเชียร์เตียนโยมเคยเนี่ยเดาธรรมะท่าเอกลายละมอจังเตียนยึดเตียนรู้เมนเพื่อหายอหาหอกเสมอลูกในปีอ่องไปเฮียคลาจักสาวเจ้าเสียแต่หายกระทันเติมมาดองจักสาวขอนตะปออาจเปรียบเจ็ดปีไงไปจักสาวเจ้าอยู่หายเจ้าหากอะไรกินสักซากินในเรียนโซดเวตมรายการนะช่วยดอลสังคมอันนั้นอาธรรมะเลิกแต่มาจมน้อยพองในเมียนจมน้อยเซิงเซิงอย่างชราตั้งปีกาอาภิเรียดำดำเชื่อในกาไทยดาซาปะในทานกาใจลมเล็กมาชนะมาชนะกรุบวัดแตงโจลขนมกะกระบาดกระหอมแตงช่วยโอปทอมวัดนี้กาปิพชมบันเอาแต่ไงนาปบอฉันใจใจจะโดนตีเป็ดก่อนทะบุพามใจไอจังละโหดโยตะโดนเนี่ยตัวเปรย์ซอไอติดจังในตีมวยพุทธศาสนาทานยังบานช่วยก่อสร้างนั้นคือจิกาช่วยศาสนาในมวยติดพุทธศาสนาทานได้ปนไปเชื่องอาจกำบังอาตมาเลิกลางมันแต่วัดประตมประตัยแดนใดขบพยองคือจิตติสการะโบชีดอกกมปูได้ยังกลัวแต่ชาบอารมณ์ลางต่างออกคณียนะโยมตีตังวัดนี่มีอายุกาลรอบรอยชนามให้ยังวัดประตมประตัยนี่มีพระมหาโพธิพระมีพระสไรระกทิศได้ยังกลัวนั่งกรบโบชีมวยได้เนี่ยได้เตยประเทศอินเดียประเทศสไลลังกาประเทศเนปาลอาตมาก็เตยได้เย่ปีเคยดาวโปเตยทวายกุมโอยทวายกุมตุ่มห้องจัวเขียพองปฏิเสธพองกุยสมาธิพองกรุบนะปนัดดาวโปก็ไล่พระองค์บานตรางอบุญดองไอสลับบุญดองไอคิดดาวดอกบุญแต่น้อยรีแอปูสดได้พระองค์พระดังเมนเทนยมเมตดาวเนสไลลังกาใบเมติสไลลังกายมมาดาวเนมกวัดประตุมประเทศตั้งไปชนะมาป้อนพมบุญรอยบุญปรีชีขมายืงสัวทาปฏิหน้าได้ศาสนามอมจริงเกทาปฏิสไรลังกาจักเนี่ยปราชประซองยืงนั่งตื้อกับบานประซองสไรลังกาหายเปรียสไรฤกษ์เทียนนั่งเมฆประโพธิพฤกษ์นั่งโยมาหายเปรียนรถดำยืงนั่งกับบานทเวชิชัดรถดำสตปิกดำใบดักประกินตื้อประซองมาพิจิครองแคนดีปฏิสไรลังกาโยตะวิงหายยืงบานโพธิพฤกษ์บานเปรียสไรฤกษ์เทียนโยมาเป็นจ่อสำกอลตุกในวัดประตมประตัยนี่ตั้งปิชนามาปอนบนรอยบุญคือในเจ็ดใดทมนั่งเจ็ดใดปมใบตึ๊กก็ไปไปเฮียหายโปรติปรักนั่งดำในมุกไปเรียวิเฮียนั่งหายยังเทียบเคลียมือโปรติปรักยังโปรซับปูปีปองบานตราปนังยีเป็นเนี่ยตื่นเดียถ้าตื่นเดียจะสกปรกตื่นตรมภูมิเมียตื่นลังกามแมนสกปรกต้องเคยดำโปกรุโปกรุปเตะสันโอยปเตะสันไอจำไหนดำโปยังดาตื่นหัวดาวมาหัวมันใช่กรุมันใช่ไอจังบานอาตมากรอนักดาเตือนการดมลักษณะต่อตึมกยังกูจะสมฉบับอนุญาตปีศาลากรองดันใบกูจะปรุบกรรมวิธีโดยเฉพาะกบูชีเมียกบูชีไอจีดามนอมขณีมอนนมัสกากรุบบูชีกลายหนึ่งไอเลื่อนี่ปฏิระบสมดักโลกกระปงแต่เมียนกาชิริยาทลาหนึ่งเรียบจอมเอาเกตเพื่อเคลื่อนเพื่อปลังหนึ่งตีมกนั่งเธอจำใน
ถ้ามีกาเตี้ยจังโยมยึดจำช่วยโชว์รวมเตี้ยบาเยิ้งโยมมาด่าเจ้ามันกรุบอันนั้นเวดูจะยับได้ให้เนี่ยเมียนไปเชียร์ไปแต่ดักนอมนั่งยังไม่เชียร์แต่ดักนอมเตยประเทศเกี่ยวกรุบไม่เชียร์ประเทศไอ้มันนอมขณีกรุบยังมันเอาตำไลคลุนยิงไอ้ดอกเลยจังเมียนเกย์นาจองเหมาเบิกเหมาพิเตอร์ตะโรตังโกวอดให้เยิ้งเตยประเทศเกี่ยวกับโรดามปูตะโรประเทศไทยกระเทียดวายกุ้มไอ้ดอกเลยเกย์เหมาเกย์อัดดังไทยกระเทียดไอ้นาดามปูไอ้นาจังเท่านะจังเลือกลางแต่นั่งปุตตะศาสนาทานมวยได้โยมเย็ดกู้แต่ด่าเตือนการรุมเล็กเนี้ยกรุบปฏิบัติหลังนี่ปุตตะศาสนาทานตีปีปุตตะศาสนาบกุลเมียนบกุลเนี่ยกรุบเนี่ยกันคือประซองนั่งปุตตะบอระซับเชี่ยประซอกวิตอลแต่เมียนบกุลตีใบปุตตะศาสนาวัฏเทวเมียนวัฏเทวเชี่ยเครื่องสำอางตักตางโดยเชี่ยประสไรเด็กเทียดดำปูหรือก็ปะท้อปะไทรใบดอกกมปีเดกาไอ้จำนายคางตีบุญศาสนาปฏิบัติเมียนเนี่ยปฏิบัติคือเนี่ยการสัลปรำการสัลปมใบเจดามมันลุยมันก็เหาะมันเบาไอ้จำนายตีบุญไอ้จำนายตีปรำคือปุตตะศาสนาพิธีเมียนพิธีเซ็งๆสมกอลตศาสนาบ้านปุตตะศาสนาบ้านเมียนบนโจลชนามเมียนบนพิชมบันบนกระทันบนปกาบนเวบนดาเกาจุกบัวเนียเมียขบูชีวิสาขบูชีบนตันดังหายสมกอลทาชีวิธีระบศาสนาประปุตจังดำใบเอาศาสนาประปุตยังทัดเทตุบ้านพรำจำนวนหนึ่งเท่าจะรวมคณิธาดาซาหายดำใบธาดาซาพรำจำนวนหนึ่งบ้านคือรวมคณิตังประซองตังกระหอบ้านที่ยังถือบนทั้งไงนั่งเมียนกาสามกีคณิเลือกล้างปีจำนวนนั่งโยมเย็ดปุถะบรสัตต่างหลายสามกีสามกีนางตะเปาสกเขาจีแฮดน้อมไปบ้านซอกดอยกำลังสามกีอะไรเนี่ยบางยังกิดปีวัจัยสามกีกาโซท้อรวมคณีตรูคณีกายสามกีเจกรุบสเปียทวายกุมโดดโดยคณีโมดายตรูคณีมโนสามกีเจมีนจัดมีนจำเนื้อมีนสถีโดยคณีโจลขนมสามกีใบยางขนมทอปปุตตาหนังบานปยาวอานในซองอย่างนาเจสไดกากอสางตะโบลกอดกากอสางจูจูลบังเฮาอีนังนะกาลปีสมัยเปรียอลาธรรมโดกาสมไดมาคางทอมมีปกเลทฐานคละเตยแต่ทอมเมียทัดทานอยู่เว้ยบ่บ่ยัยยัยงกเจ้าละธรรมาออกแต่ถึงไม่เจ้าเนาะบ่ายจังยัยตามเรื่องมาดองกับโลสนกสดับเรื่องปีตะโบงไล่การล้างปปุตอนุญาตเอาปีโคสองบัวหอยในปรีแต่หม่องรุกขมูลและเสนาเสนังในสายปปปชีตัดทะเทยีไปชีวังอุสาหกะระนายยาวทะเนบัวหอยทะละสายกุลเชื้อดำเชื้อชิมมาลบเจตีเสนาเสนะสำหรับชีวกาวดรับดอนออกมือชีวิตนี่มันจังอ่ะดาราดาราไปชีวิตปันแต่ขนมการในขนมปรีนึงมนุษย์ต่างออกคณีเมียนเจ็ดโดยคณีเต้เนี่ยคลาเจนเอเยคลาก็เจติทัวทัวขนมปรีเยคลาตือบานนำมายุบหรือติดตัวยุบนักเตะละมองฮะในมันขาดจังอาจสมรจเมียพอลบานอย่างไหมโลกท่าสบายบุญอาจสมรจกิจการเงี้ยต่างลายบ้านตัวละเมียนสบายบุญทอมมาสบายสบายขนมทอปกกระเละสบายเมียนบกุลชิเครื่องสบายอาหารสบายเมียนจิงหันกรุบกร้อนอาวาสสบายหรือเสนาสนะสบายเมียนตีกลายชิโรกนบาคเมียนระบอบตังบุญนังเตมันอาจเติมนเปียนรวยมันอาจเติมสู่รวยเตรีไอโลกเตรย์ออขนองปรีมาปีเสนาสนะสบายบ่โลกขนองปรีจังใดจังบานปองอนุญาตอัตเรกลีบเมียนวิฮีรูหามยังกุเฮียเมียนกดเมียนสลาเปรียวิฮีบกิทเวอร์เอาตัวนึ่งจ้อจังปองอานุญาตอัตเรกลิบเอายืนในตามกฎหนึ่งบานจังเนี่ยเรียนสำหรับสัญญาบัตรหนักปูบ้านตอละเมียนสบายบุญเนี่ยตื่นทานสัวบ้านตอละเมียนสบายบุญเนี่ยถือบนบานสำหรับตอละเมียนสบายบุญปฏิบัติพอตื่นเปลี่ยนตอละเมียนสบายบุญให้เบิ่งในกลายได้กลายสำหรับวิมสุนาคลายขมเอาพองนาอัศนิศพองรถจอรถลังดังยศมาธิเอนาจวบติลูกอุ้ยเบื่อจังวิอดบานสำหรับตอละเมียนสบายบุญเชี่ยปีเสอาหารสบายเซนาเซนะสบายอาวาสสบายกลายในกลายหอบจบอันนั้นเติบอาเรียนทอเรียนไอ้บ้านตัวตรงศาสนาบ้านบ้านปองอานุญาตเอาเมียนชีสนาสนะมันตอนเมียนกิโกสังพิโคสองลูกตันในขนมปรีโยมปรกล้างเจนพิปรีมากระโปดกระโปดมาทั้งไงมวยติดจูบจมวยนั่งเรียกจะหักเสร็จไทยลูกเจนมาฮะให้ลูกมาปีนานั้นธรรมะกลายในนั้นได้คนในขนมปรีนั้นนั่งในขนมปรีนั้นโดยกระดาวยังโยมเจนจะพิปรีกระโปดมาปรกล้างเรียกจะกะหะเศรษฐีก็เชียร์ทลาก่อสร้างวัดทวาย
สมานญาติก่อสร้างกฎถวายบานกฎหกสัตขนองจะนอนเนาะไอ้เบเปเกนประซองก็ลูกมันเห็นตะตัวตอนเราประปดอานญาติบ้านลูกตะตัวบานวอดบานไอ้ไอ้เนยจังเต้อาณาถบรรณกะเศรษฐีจวบเตะตองบองโอนเขเนจมวยนังเรียจกะหะเศรษฐีนังดักตำหนิงปีคางซาบไทยตโรซีในเรียจครือนังเต้ก็แบบดังเรื่องไปเลยเคยยันแน่จะแต่งยิ่งสุดลังปุถโธอปันนาวธรรมโมอปันนาวสังโฆอปันนาวปปุตปทอปสองการลางเฮาเชื่อส่วนไหนทำไมถ้าปปุตปทอปสองการลางเฮาได้สิกระไดไปเตะปลื้อปลุกเมียนในไซปิมนมาดักเตือนโยมโดยจิตแพงโดยยังสลบจังเติมมาวังเติมส่วนที่นั้นไหนทำไมถ้าปปุตปทอปสองการลางเฮาเติมมาดองที่นั้นส่วนที่ทำไมปปุตปทอปสองการลางเฮาโลกนั่นน่ะโลกนั่นวัดก่อสร้างกันเนาะจังจุบนั่งได้ยันลุ่ยจังตัวรอจูบปปุตปทอปสังกระดาลาทิศจอดตื่นมองดาวตื่นดาวตื่นจุบเต็งดาวดาวดาวตื่นตัวดาวจอมมาปรีกิจเอาขมเอาสับตะนักคลาดอันเติมมุกเทียนการได้สับตะขมเอาอย่างปรองตลบเคราอิสระปฏิวดาก็ใส่ท่านในโลกเอ้ยโลกตื่นเตี้ยจอดกมเพย์ขยมเนี่ยไทยอาซาคาปีให้ในจังงั้นน่ะเนี่ยถูกบ่นจังงั้นตื่นน้าปฏิวดาไทยแล้วนะยังอดดังคลุ้นนี่ปรองไอ้ปฏิวดาตามไทยยังน่ะโลกเตอร์เตเตอร์ขยมเนี่ยในเมืองไทยให้โลกกัมพีกรณ์นับปนังพลื้อพเนจรแดงดาวเตอร์ก็ติดชูเปรียแมนปองก็ประมาณเมืองในไซดังเจนมาคางคราวดอลเจนมาเตอร์ปองหาทศตัวตั้งเนี่ยโจลมาฮิโลกองนี้ก็ดังชมูอันชบามาเลยดังชมูดำอ๋อเมนอองนั่งชีเปรียแมนให้ก็ทวายกุมปองตะตัวโยสารณะกุมตะตัวโยสารทวายครูนเชียวบาสสดับทอยเชียร์ลานิมนต์ประซองนิมนต์ประพุทธตัวเชียงฮันห้อยตลอดตัววิ่งติงได้ก่อสร้างวัดจิตตะพ้นก่อบ้านกาจีวอดวิสาขาก่อสร้างวัดปปปีริมยิตระบอบองก่อสร้างวัดในครูทีริมประบาดปัญญาญาติก่อสร้างฤกษ์เทียนีในพนมปิงนั่งก่อสร้างวัดในลูกแต่ย้อนเอาได้ขบแต่ย้อนดักทวัดประตมประตัยตัวละสอบไงโยมยิตก่อช่วยอปธรรมตัวละสอบไงกาจีวอดขนองประพุทธศาสนาจีโฮไฮมังจังอะดอลลาร์จีวอดเชียงไฮเนี่ยได้ก่อสร้างโดยตีเตี้ยเมียนเนี่ยมวยนกัดก่อสร้างกดปะกินโลกเฮงโลกฉันปนวิลบุลกางเอเตอร์อ่างดัทาสามกีคเนียประจำคเนียนะยีนี่ช่วยยีนู่ช่วยเนี่ยนี่ช่วยนู่ช่วยทัวทัวถ้าอะไรตัวทัวกางเอเตอร์อ่ะกดโลกนั่งว่าตอนทัวตะโบลเฮาเฮ้ยโลกว่าอะไรนั่งโลกนอมคเนียโจลมันนึ่งดอลลาร์โจลมันนึ่งเตวดานึงกะไรนั่งเคยทันโลกสลักปูฮาให้เบอร์อ้อยเพลียงกับตักลูกอัดบานเนี่ยฉันมันอ้อยเพลียงไงอ้อยเพลียงตัวสก๊อตเซนเซนยังมันดมแต่นั่งก็มอ้อยเพลียงเนี่ยสก๊อตชงอลละมั้งให้มาชนะนั่งสก๊อตยังอัดเพลียงซะตัวเพลียงตัวสก๊อตเก๋ดอลล่าได้ทัวร์ใส่ทัวร์จิมกาให้ไม่กลมเม็ดเพลียงเชื่อแต่สก๊อตยังจังส่วนนอมแมนเทนเธอโอ้ยมาไปทัวร์กดลูกอัดดาอัดตอนทัวร์ตะโบเลยฮาวิไอตะเพลียงมามันตะตักลูกไอได้จังเตวดามตอนอ้อยเพลียงตะเพลียงกับตักลูกบ้านไปเชียจนนอมคเนียซาเมื่อกี้ชั่วชั่วหลายตะโบลกดนังเถื่อปังเฮาอีทั้งบ้านอยู่เพลียงเพลาะจุกจอมจุกชีตะวิ่งตะเกียแช่ไอ้จังยืนจังได้โยมนะเถื่อบ้านปนังประหยัดแต่มันช่วยประหยัดแต่เม็ดเลยเพลียงอ่ะทำไมมันดังเด้ไอ้จังไว้ตอนละเมียนเฮาครุบครอนได้บ้านประซองในคัดบ้านเม็ดเพลียงเพลาะครุบครอนจังเถื่อไอ้เนี่ยเถื่อบอลซาเมื่อกี้รวมคเนียจังอ่ะโมกะเลียนลกลางตะทานสัวสรับแต่ชูบชิมวยนังเตวะธิดานังมาภัยปรามเนี่ยฮี่อ๋อมาภัยปรามเนี่ยนี่ก็ละอมันแหละฮะเขาเตือนนาตะซองตั้งออกเนี่ยเตือนนาตะซองตั้งออกเนี่ยนังนายทุบบนไอ้การเอาชิมนุบันมาการล้างปุกกรมชราอันจังให้โมกะเลียนเตือนทานส่วนนังเคยเตวะธิดาชราหน้าคือเตวดาใส่ใส่นังชราอันจึงเพราะให้โยมชงอลอดกิธาเตวดาเนื้อทานส่วนนังใส่ใส่ชราหน้าเพราะแต่มีเทวบทตะมวยนึงเทวธิดารวบเมินรวบแสนเนาะให้แฮดไอ้บ้านจังโยมบัชงอเลยเมินขนมมากดนึงแต่บุบกสะเทะเตะเพราะมกแต่จังสไรย้ายให้เบอร์จังสไรฉราจังมันเตือนเทวดาสุดตะสไรฉราหน้านะให้เบอร์ยัยปีอายุวันนี้มนุษย์ตามภูมิมะตาตาเชิญนะสลับมนยัยอาตมาเชิญนะเมื่อเชิญนะเนยยัยจ้าเจ้าสัวตาแต่นะสลับไปตาเข้าใจโอ้เนยแต่ยัยให้ดอลละเคยจะใส่ใส่มาคร่อมโมกเลียนสัวเท้าทั่วปนไอเนียงเนียงท่าปะองอ้อยขยมปะองกาเนยชิมนุนังขยมปะองนังวิเคราะห์ตั้งออกเนียนังปนัดทั่วไอติดขยมปะองปราบเกย์หายเกย์มาโจร่วมจังไอยังนังเอาแต่ทั่วยังได้เละแต่ยังปราบเนียตั้งอ้อโดยเปลี่ยนมวยนอปะองขยมปะองนังบานลุ่มมาขดับให
เนี่ยขังเนี่ยนั่งบานพลายตลอดมวยเนี่ยขังเนี่ยบานใบเมจานเนี่ยขังนกบานนมมวยเนี่ยเนี่ยบานพลัดมวยติดมันเนี่ยติดมันเนี่ยรวมคณีวิบก้าเต้าจีบบอลมวยทมหาตาสามกี้จังพวกยังเอาแต่ทวีบอลรวมคณีจังบานจะยังมาการทานส่วนนั่งตั้งอ้อคณีจังได้ไอ้เบยังจอมมนุษย์มนุษย์ตั้งอ้อคณีจังได้เฮ้ยยตาเกิดเมื่อใครได้ยังการมาจูบคณีจีนนั่งปนังนักเฮงทับปีอัติตะมายังทรวดทวีบอลนายไอ้เบอร์สันจะยืนบานเพื่อบอลที่มาแล้วในจึงบุญกับตุยมวยนาพองก็มดังได้ปั้นยืนบานมาจมคเนียปนังโยมจูบอัฐมาอัฐมาจูบโยมประกอบที่จิตมุนเพื่อบอลไอจูบคเนียจังได้ให้อะไรเบอร์จูบคเนียปนังเทียนเอาจิตกร้อยกิมอมนุ่มมอเตวดาล้อนเยียนาสับจิตเตจึงบุญกับตุยมวยอัดอัดเตอัฐมามันเตเตเบอร์เยียเตทานซัวอัฐมาเตได้เบอร์เยียมกาดสลบมนุ่มอัฐมาก็มาได้เอาเตจึงบุญกับตุยมวยอ่ะไหมจังบ้านกี่รวมสามกี่คณีนังเฮ้ยมาแปดติดกี่ทานเนี่ยเทือบอนเบอร์อังตะเมียนลอยเทือมันเอากี่โจลกาดลางตะเวสโบตะลอยกะปนอะไรกรอยี้น่ะสวดอัดตั้งโกนเดือดเทียนใส่เม็ดแพร่ไฮเบอร์ซันจะหายเกลียวหายปลาโคลนไอ้ยูเวมันเจงซออ่านังเวบานตะบอนอ่านในซองดักนอมนังดอลกาดังเวสโบตะยี้ปนอะไรมันใส่เมียนลอยกะประมาณนะแจไอ้จังบานยืนนั่งหายเกยพ้องปรับเกยพ้องโจรวมจมวยคณีบ่จูบคณีปนังหายกำเอาเกยเตยทานสัวเจ้ายืนยืนเตยคราวมได้ไงนะจังบานเนี่ยคลาเนี่ยเมียนได้เนี่ยครอได้ติดตุ้ยกิจเฟอร์ซามกี้ดำใบอ่านหนุครูหายเนี่ยได้เมียนติดโจตามติดปีสมัยเปรียเรื่องมวยติดเกยสดับทอยมเกยสดับทอเฉียดพลาได้กิจจังเทวตีนปรับแต่ปรกลางนั่งเกยทานนิมนต์ประซองชันต่างอ้ออองกรุปเตียจังกิโยโลกรวมคณีนั่งอ่ะแล้วโยตะตามเตียเรียงคล้วนใจคณีตะมองเถอะโลกเศรษฐไทยเศรษฐไทยเนี่ยเมียนโยมรอยปีรอยอ่องคลาดกิโยดอกมาภัยอ่องเสียตะเมียนบรอมันเนี่ยนุกรอชิงเกดาวมาคือท่านเนี่ยนายนั่งกรอชิงเกมาภูมินั่งนายไปหายไปจีดมนมอมดาลบานฟื้นเตียนเนี่ยจังโยโลกมาอ่องเกเตอร์ก็มาไปกรอทีดเออแมนขยมมาภูมินั่งมาสกนั่งขยมกรอชิงเกไปหาจิตขยมควักบอลแมนกรอตังยึดกรอตังบองปอนทิศบายจังให้กำเอาโตตะบกขยมกรอทิศจ่อชั่วโมงเอาขยมยอมอังกิจจ่อเอามาดอกเตี้ยแผลปะปนไอ้เนี่ยไอ้เนี่ยกิจจ่อชั่วโมงยอมลงมาอังไว้ไอ้ทุบบอลกี้ไอ้เจ้ายังบานลอยยันนะแต่สี่ชั่วโมงเสร็จไทยต้องออกคนนี้ต่อเต๋อเสร็จไทยกิจโยปีรอยอังปีใบรอยอังจังกิจไตรกาบกงกอไตรกาปูอ้ออาปะใดเนี่ยปูอ้อดองตึกอาปะปนบองกออมกอทเวกามังไงวันละงิดได้ไปเตะนักเขยตะบานเพื่อบอลมาดองเสร็จไทยจะหลบเมื่อเช้าปีเนี่ยนั่งไปปรังมาแล้วไงนั่งอ่ะละงิดหางมาสู้ทั้งไม่ใช่เธอบอลนี่เธอกายได้ปรังมาแล้วไงนั่งลูกกายขยมนั่งจองบานลอยเพื่อบอลกันมาดองแต่ตัวไปโขกสองชั้นจังนะจังเอาลอยทลายชนวลพ้องเอาทลายเชียร์ทลานั่งพ้องบานมาหยุบนั่งปีเนี่ยได้ไปปนได้สั่งแต่มันล้วนตั้งเอาแต่ปรักงานเธอจีงานลูกปรักลางเพลียมดาปะใดไอ้ตรอปลายขยมเนี่ยดามปลายปะใดแต่ดามแบปลายตามมอเตเลไปสบายโอ้ยสบายดาวเชียงโคลงคล้องอันเนี่ยในศาสตร์ในขนมตักเชี่ยมือเชี่ยกอดนู้นไม่ปรักลำล้างมาเชียงหนึ่งหมดกระปงนั้นเสียสัวมาทันได้คอยไทยนั่งก็เชียงสบายมาเลยมนหลกชั้นน่ะเถอะป้อนน่ะลงมาละเนี่ยดาแบปลายเธอจึงหันโลกอ่ะโลกไอ้นาตะชันปลายสดจังไงมาเนี่ยดาวไตรยครีนตักจำคนนี้เอาดาวเอเคเฮาเต๋อเคเมนาไตรไตสะบุญกิกอบตกหนึ่งสัจเนาะนี่นายโยรเธอจึงหันลูกตะละมอมาอู้อ่อนนะปลายก็บานไตรก็บานครุบตึกก็มองดาวเต๋ออำนาจเนี่ยวิกดาวเชยดอลสกะเตวริจเนยทานสวยเนาะปะอันเนาะชงอลมีนเรื่องไอเจ๊กเลยมาเคยอยู่เรื่องแห่งจังแต่จบตะจุยสั้นปะอันเนาะจบมาดอลเปรกลาเธอตาจ่ามวยโอ้จ่าลังแมนแตนมาดอลมาส่งประปนนั่งโลกาขยมกรอนะขยมส่งสีชนวลพ้องไอ้นั่นท่าฮะมาภูมินั่งเมียนนะขยมปีเนี่ยพอได้ประปนนั่งไอ้กรอจริงแกมาสีชนวลขยมยังไม่ได้เอาเถอะอ่านนัดแต่ขยมพองเตือนนะโลกขยมไปกรออาวิ่งนัดวิ่งนัดให้ปนขยมไปเมียนไอ้เอาเถอะเบิกขยมสีชนวลเกิดไอ้นั่งจะทำบองงูจังตึ้งหายจังเนี่ยกรอโดยคณีเจ็ดสลายคณีนะโยมนะเจ็ดสลายคณีช่วยในจังได้จังอ่านนัดแต่สู้หอยไหนเจ็ดไอ้นั่งขยมเจ๊ตาดำให้นางสโลเต้ลูกฮิเจ๊ดำสโลให้สโลมาเปลี่ยนโยมันลูกจองสโลไอสโลเธอไอขยมสโลจิงฮันลูกอะไรนั่งหึเบื่อลูกสโลเธอจิงฮันลูกจังขยมโจบอนขยมโจบอนขยมมาไปโยลุยจังไปปนจีนมนี่ไอไม่เอากี่สโลไออ่ะเอากี่สโลได้จัง
ไอ้จองเพลคลายคลายตามปัจจุบันนี่ไอ้จังเปรอะเนี่ยนั่งตะโยโลกก็ตะจำยมเนี่ยสลอตะโยโลกมอยนั่งอ้อนะตะโยโลกไอ้ปัจจุบันสลอดักสัตว์เครื่องตบยังไงถ้าดักบิเจงตบยังไงนะสัตว์เครื่องตบยังไงได้สกอลบองสัตว์เครื่องตบไปโจรยี่ไปสลอนช่างนะนั่งได้คลายไอ้น้องตะดอจูบเนี่ยการบัญชีนะมามันโลกโลกได้ขยมไต่บ้านไอ้มาไอ้น้องสำลังมกเล่นเอาช่างได้นายกำคังขยมขยมเอาเกี่ยจะล้อมบัตรให้กิจโยอหันลิงอเมนโลกให้ไอ้นั้นตนจะกงดวลออกกุดกุยอันนี้เราได้ยุ่มมาเมื่อนายเธอบาปขยมขยมมาจิตนั่งครอหลุมบาปตอกยาปั่นนั่งดอยซาขยมขวาบนปีมลเมาขยมบานเถื่อบนมาดองคอมเถื่อการนะปีเนี่ยก็ได้ปะปนคอมไม่คอมยังนั่งอะไรนายมาเธอบาปขยมมาขยมวินนี่จะตรอบขยมวินนี่เตี้ยได้ขยมสังคมตาบานเถื่อบนมาดองอะไรนายอย่าขยมวินนี่ไอ้น้องบอมองสำลันโยสำลันก็มอขยมบาปไอ้ขยมมันเป็นเจตนาจงเธอบาปสำลันไอ้ตีอะไรเงือบลางมอขยมเป็นมาเชียวบายมุยเชียวบายไอ้เปรียปะอองอตอนตัวนานาซ้อเนยวอดไงนั่งอ่ะอะไรนายตื่นเปรียบุษย์ยมินิสายบานนะมองไอ้น้องเงือบลางบอกกูบอกขนองหอยได้ทุบรถวิ่งตะมองวอดไอ้จมวิ่งกอดปะอองสัตตะปุเสถัยนึงปุเนี่ยเมียนพร้อมเตียงเปรียจีในจำปะอองอัดปองปากทวีมวยตะกมบักมวยตะกมบักบรอนั่งตึ้งรุกโจลตะมองเจเกเจไอ้คอมคออ้ายมาตะวินาที่นู่ตะดอนมอดทวีตะสับทวีปองอ้ายปองมันตะโกนี่เมียนตะขยมไม่ครอดักเกปองอันตะครูหักขยมปองพองเสียบตะปองบักทวีหดมาเอาโอ้ยยี่ปีอ่อนนะเสียไทยตามติงเอาคณีมาไว้คณีดอกตาปนะอ๋อได้อ๋อได้เอาคณีคณีหาสับอ๋อได้เอาคณีมาคณีเอามือร้อยอ๋อได้คณีมาป้อนอ๋อได้ขยมโยนเลยมาป้อนนายมาใจอ๋อขยมเตยนรกแปลขยมกรอที่ได้แล้วขยมมันจองบ้านขยมทุบป้อนในขาดสดายถ้าติดตามบ่ไอเวียเตียเวียเมียนใส่เต้กรอละหามติดตามเวียเต้ปองโยติชันจึงหันเตียเวียเขาจำตัวนอมปองโจเวียงนอมขณีมังกุยเนื้อขบายเตียนังรงจำเอาแต่ปองตัวจึงหันเขาจำกัดโยปองตัวเวียงแทนปีดดอลเตียกอดนังตนาโจเตยแต่มันเอาปกขบาละให้ดลเปรียยิงตื้ออดบักเอาเนี่ยอาจจะซ้อหาบติดอัดได้สดตื้นติดปองยิงตื้อสู้ลางกงรุ่ยสระจังตื้อเกิดดูชิงฮันยีปีปะอันคลายคลายจงเพื่อนขอนตะบักกรอบชนังม้าอาจิมหายไปชงวยนังอยู่ม้อยรสัตตุดอนาชงวยดอนน้องอาปุ่นนึกปุ่นขบแอนังเนาะโอ้ชงวยคลังนะทะเลตะมดขบิ้วขบิ้วเอ้ยสโลสัยกี่ดอกสมบัติมาเลยอันยังมาได้ปฏิอาสสโลไอ้กูสมบัติมาเลยหนึ่งก้อยตรอมบ้านเนี่ยเมื่อตั้งสโลกินนี่อันใดพระเจ้าช่างงานเมื่อตั้งกุยตรอมบ้านเนี่ยต้องตลอดตัววิ่งนะตัววิ่งตัวป้องก็ตัวจิงฮันรู้สายตัวไอ้เนี่ยเอาจูนป้องตัววิ่งเทวดานั่งก็สมได้เงินดาวิสาบนระบกวาดพองก็สราบทะเลมีหมอปลาปลาหนึ่งเทวดานะบดอนนั่งพายนะรถตัวสายป้องเตียงยมป้องทะเลมีเออนานในเตียงไหนกาบโยอนาคตกาบโยมาเวียงมาหายบ้านป้องแต่งตั้งแน่ไหนปีไงนังเตยชกเธอเนี่ยกรอติดเตยยังแต่งตั้งตำแหน่งทำไมเอาไหนลางจีสิไทยเลยนู้นเตยอาเตียน้องเนี่ยมันเอาเตียได้สิไทยจ้าเนี่ยมาเตยบ้านลอยบ้านกะบ้านเมียนังเอาจีงกับกอดทวีเมียนทำไมติดจอมเมียเกจจ้าประมาณเตียงน้อยนะโยมหายจะตะตูสดายได้ท่าอันนั้นสมบัติไหนฮะไหนย่อเตยโอ้ระบายกรอระมองโยมทวีบอลมาดองระบายกรอระมองจังกระไรจังบ้านท่านเนี่ยทวีบอลมันในเต้นนะเนี่ยเถื่อบ่นระแม่นเมียนลอยเถื่อบ่นนั่งระโหดให้เนี่ยได้รีทำนะก็ขมิ้นลอยขมิ้นไก่เลือกเกประมาณได้ไอ้จังยืนแค่ทันซ้อมจังเตื้อใครนะบานซ้อมเตื้อยืนตัวรอตัวตัวเตียนก็เช็ดตะเมียนบานก็เช็ดตะกะกอบเตื้อตีกะไหลนาเกสันไลน์เกโจเช็ดเกอันนัดเกอโซได้ซาอานในซองได้ซาพอบ่นได้ยืนคอมจังไอ้จังกาสมได้ปนเนสซ้อมละมอมยืนรวมขณีก่อสร้างจึงหันประซองใครก่อสร้างจิกกดตุนุบบำรองใครนั่งบานอานในซองตั้งยุบตั้งทั้งไงโยมนะประกันจิงฮันลกชันมาเปิลบานแต่มาเปิลประกันจิปอยางยุปรามประมวยชั้นน้ำก่อสร้างกดประกันลกดอกมาเผยสามสับชั้นน้ำตอนเตือนนาพองมันสู้มาจากกดเตือนอ๋อกดตอนเตือนได้กินเอยุบบานบนยุบกินเอทั้งไงบานบนทั้งไงบานบนถึงยุบบานบนถึงทั้งไงอันนี้ซองยูเชิงเกเวนเชิงเกคือก่อสร้างตีสนาสนะจังโดยเนี่ยก่อสร้างโอเทลก่อสร้างเตียสนะคือก่อสร้างเถื่อยคือก่อสร้างรอนลุยดังใบอ้อยโอเทลไอเตียสนะนั่งรอนลุยมาอ้อยเกให้ยังก่อสร้างกดก่อสร้างรอได้ก่อสร้างรอบอนยังระเบิดรอซีปิกเอากดนั่งรอบอนเอายืงจังบะเมียนโลกนามันเดินนี่สัตนามันเดินยืงนักบานบอนละโฮดเอาแต่ยืงเตรดอ้อยืงระเบิดบานเธอบอนกดยืงนั่งเนี่ยเพื่อบอนเอายืงจังนะ
จังโยมยึดบนนั่งอาจอดตื้อดอลเมตตาใบดาปปกาไรจนในสลับเตยกบาลซอมตกลวนยืงปานปนลือจะไปเป็นเตยจิตเบียงจะดำต้นกบาลได้จังสมทวายเปรียจิกสอดอลเตยตะเปรียมหาสัตว์ปัญญตวงศานวงสมทวายเปรียจิกสอดอลเตยตะสมได้ประซองเกลียดครบปองสมจูนบนกสอดอลปปกาไรจนระบอยโยมยึดพุทธบรสัตว์ตั้งอดได้บักใบใจฐานตะโลคางมกให้สมได้อาจจะดอมลูกจุ่มเตี้ยสมได้ครบปองพุทธบรสัตว์ได้รู้เรียนเมียนจิตเนศทั้งไงสมัยเทวดาทั้งหลายใบใบทารสากาปีสมได้ประกุลมาจากครูปองโยมยึดจูบแต่สกจูบแต่จิมร้านจูบแต่หนังเปรียปฏิเสธแต่หนังทอจูบแต่เนรอจูบแต่สอบบรอระหดต่อเติมเมียนสเตเมียนปัญญาพลื้อทลารูจะสิกได้ตกทั้งหลายทั้งปวงโดยสิกได้ปัฒนาประกุลจะอังมาจากโยมยึดเมียนบ่มนองปองอย่างนาสมัยบานสมรจโดยสิกได้ปัฒนาการสมได้สนมัทจอบเอวังไอ้จังโยมยินตังอ้อได้เมตเทศแกลาโจลโบชีปทอดเทศนาบาลหมดเลียนห้าสับประมือห้าสับประมือมาปอนกับใบร้อยนั่งหกสับมวยดอลลาร์ก็ไอ้จังขยมประกาศนาธรรมเพียบนั้นโจลบอลกับนางไหนน้อยกว่าโบยินโยมตังทามซัวเจ้าละธรรมะแต่บัดนี้โยมตังทามซัวธรรมะไปตามได้แต่บัดโยมจบประกาศจิมลุนนั่นธรรมะเมาได้เป็นตอนแกเสียตอนแต่งอกนี่เนี่ยจังอาตมารวมในไซจิมวยโยมยินไทยบอลก็ซอได้โจน้องกีนี้นั่นก็ส่งจูนตอนโยมโยมต่างอ้อต่างบอลอาตมาไปควรในประเทศอินเดียประเทศสไลลังกาประเทศเนปาลในบ้านบอลประมาณก็ส่งจูนตอนโยมยินปุถะบอลในบ้านจุนไนบอลด้วยฝึกตอนอย่างไรก่อนนะไอ้เลยกินนั่งไปเทียบเมียนตรอมสบอลจำนวนปรังชอบจมวยเตยแทงเตี๊ยจังส่งกรรมวิธีนี้ส่งโจบอลตัวเป็นต่างอ้อสมยุงเย็ดปุถะบอระสัตว์อันโมทนีเนียงขยมสมอเปรกกลนังอกลจมปูกาตุสนา